ఫ్రెండ్స్, వెల్కమ్ టు సత్యాంబిక ఛానల్. నేను ఇప్పుడు మీకు కరివేపాకు కొత్తిమీర ఫ్రిడ్జ్లో ఎలా స్టోర్ చేయాలో చెప్తాను ఫ్రెండ్స్. ముందుగా ఇలాంటి ప్లాస్టిక్ బాక్స్ తీసుకొని ఇందులో ఫస్ట్ పేపర్ పెట్టుకోవాలి ఫ్రెండ్స్. ఇలా పేపర్ పెట్టుకొని మనం కరివేపాకు అయితే ఏ ఆకుకూర అయితే ఆకుకూర తీసుకుని దీంట్లో వేసి పైన ఇంకో పేపర్ పెట్టుకోవాలి ఫ్రెండ్స్. పేపర్ పెట్టి దీనిపైన క్యాప్ పెట్టేయాలి. ఇలా చేస్తే 10 to 15 days నిల్వ ఉంటుంది కరివేపాకు. మనం ఇదే స్టైల్లో ఇప్పుడు కొత్తిమీర చూద్దాం. కొత్తిమీర బాక్స్లో కూడా ఫస్ట్ పేపర్ పెట్టుకోవాలి. పేపర్ ఎందుకు పెడతామంటే అది దాంట్లో ఉన్న ఎక్సెస్ వాటర్ని అబ్జర్వ్ చేసుకొని ఆకుకూరలు ఫ్రెష్గా ఉండేలా చేస్తాయి ఫ్రెండ్స్. కొత్తిమీర వేసుకున్నాక దీనిలో కూడా మళ్ళీ పైన పేపర్ పెట్టాలి. తర్వాత క్యాప్ పెట్టేస్తే మనకి ఇది కూడా 10 to 15 days నిల్వ ఉంటాయి ఫ్రెండ్స్. ఈ స్టైల్లోనే ఏ ఆకుకూరలైనా మనం నిల్వ పెట్టుకోవచ్చు ఫ్రిడ్జ్లో. ప్లాస్టిక్ బాక్స్లో అయితే బాగా ఎక్కువ నిల్వ ఉంటాయి. స్టీల్ బాక్స్లో అయినా పెట్టుకోవచ్చు, కానీ పేపర్ పెట్టేసుకోవాలి ఎందులో పెట్టినా. మీకు నా వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మటుకు మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్.